이번 시간에는 마인크래프트에서 이렇게 돈 개수가 올라가는 돈 기계 커맨드를 만드는 법을 알려드리도록 하겠습니다. 일단은 한 번 누르면 0.000012 올라가고요. 그다음에 이 버튼 누르면 이렇게 초기화가 되고 이렇게 10만 점을 달성하라고 하죠. 이렇게 누르다 보면 점수가 뜨고 이렇게 누르다 보면 이렇게 여기 인벤토리 위에 점수가 뜹니다. 이렇게 누르다 보면 이렇게 피벗 타임은 2배가 올라갑니다. 소리도 나고 이렇게 이런 돈 기계를 만드는 법을 알려드리도록 하겠습니다. 자, 일단은 요 정도 되고요. 자, 일단 첫 번째는 이렇게 되고요. 있는 조건부로 이렇게 하고 이렇게 주시고 조건부로 이렇게 한 다음에 무조건부 그다음에 조건부 이렇게 해주시고 자, 여기에 반복이 없는데 여기 뒤쪽에 이렇게 연결되어 있는 겁니다. 이렇게 하고 다 조건부입니다. 이렇게 여기에 있는 요 숫자는 여기 돌 버튼이 있는 자리입니다. 돌 버튼이 있는 자리. 자, 그 다음에 마지막 이렇게 해주시고 이렇게 해주시고 이렇게 해주시고 이렇게 자, 이렇게 써주시고 다 얘 빼고 다 이렇게 해주신 다음에 하면 요 버튼을 누르면 10번 누르면 이렇게 점수가 뜨게 됩니다. 그 다음에 요 10만 점을 달성하세요. 자, 여기에 주인 이렇게 치시고 이렇게 해주신 다음에 10만 점을 달성하시오. 이렇게 쓰신 다음에 이제 초기화라는 법을 알려드리겠습니다. 이렇게 해주시면 되고요. 여기에 이 부분은 지연 시간 틱을 60으로 해주세요.
그러면 이렇게 완성입니다. 다음에 여기에 스코어보드를 요거와 요거를 만들어 주시면 되고, 그거를 만든 다음에 이 다음에 요 커맨드를 한 다음에 이제 이렇게 하면은 동기계 커맨드가 완성되었습니다.